দাউদ আলাইহিস সালামে শনিবারেও তান জবুর কিতাব পড়িয়া হুনাইতা। যে জাগাত বইয়া তিলাওয়াত করতা, এর কাছেই আছিল সাগর। তিলাওয়াত শুরু করার পরে সাগরের মধ্যখান থাকি একেবারে গভীর থাকি মাছ আইয়া সাগরের কিনারা অলা ভিড় জমাইতো। সুবহানাল্লাহ কইতায় না? জোরে কইতায় না, সুবহানাল্লাহ। জীবনে কুনু আনো দেখছো নি, পড়া হুনিয়া মাছ আইয়া কাছা ভিড়ে? আন্তর্জাতিক কারি, সব মানুষে যারে সাব্বাস দেইন। এ বেটারে আনিও চাই, তুমার অনো শীতর দিন তো ফুকরির মাছ সকালে বাইন নি না বাইন না? হ্যাঁ? অলটি মাছ বাইয়া অলা ঘুরের। কারি সাবরে কইন যান বলে, "আপনে তিলাওয়াত শুরু করউক্কা।" বেটায় খালি বইয়া কইবো, "আউযু বিল্লাহ", আর অকল মাছে এক লগে যাইবোগি পানির তলে। মাতইন না? যাইতোগি না? ইন্টারন্যাশনাল কারি অকলে তিলাওয়াত করলে বর্তমানে ভাসা মাছ থাকলেও তলে যায়। দাউদ আলাইহিস সালামে তিলাওয়াত শুরু করলে সাগরের গভীর থাকি মাছ পাগলর লাখান দৌড়ি দৌড়ি আয়, হেও শুনতো, তার মজা লাগে। পাখিটা উড়া দিয়া ছুটছে, কই জানি যাইবো, কইতো পারে না। হঠাৎ তার কানর মাঝে আওয়াজ লাগছে দাউদ আলাইহিস সালামর তিলাওয়াতর। সঙ্গে সঙ্গে পাখিটা রাডারে বিমান যেলা লামায়, পাখিটা অউ জাগাত ল্যান্ড করিলিবো, আর সামন মুখা যাওয়ার কুনু ক্ষমতা তার নাই। এত সুমধুর কণ্ঠে দাউদ আলাইহিস সালামে পয়লা তিলাওয়াত করি হুনাইবা। এরপরে দ্বিতীয় পর্যায়ে হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শুরু করবা। তাইন যখন শুরু করবা, দেখা যাইবো দাউদ আলাইহিস সালামর তিলাওয়াতো যত মজা আছিল, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তিলাওয়াতর মজা তার চেয়ে আরো অনেক গুণ বেশি। দুইজনর তিলাওয়াত শেষ অইলে পরে পরওয়ারদিগার আলমে কইবা, "দুনিয়াত তো যার যেলা মনে চায় তিলাওয়াত করছো, আমার কোরআনর হক কিলা অইতো তুমরা তো আসলে জানছোই না। যার যার তৌফিক অনুযায়ী মনে করছো সঠিক পড়রায়, পড়ছো, ঠিক আছে, কারি সাব অকলেও পড়ছইন, হাফিজ সাব অকলেও পড়ছইন, কণ্ঠবাজ যারা তারাও পড়ছইন, যার কণ্ঠ নাই হেও পড়ছে। আমার কালামটা কিভাবে পড়ার উচিত ছিল, কালামের শান কি, আমি নিজে আইজ পড়িয়া তুমরারে হুনাইমু, হুনবায়।" জোরে কইতায় না। পরওয়ারদিগারে আলমে যে সময় তিলাওয়াত শুরু করবা কুদরতি জবান দিয়া, জান্নাতি মানুষ আল্লাহ পাকের কুদরতি চেহারার মুখা তিলাওয়াত হুনি হুনি যে সময় কাটাইবো, দুনিয়ার হিসাবে 30,000 বছর যাইবো, অলা বেক বেকাইয়া চাই থাকবো। 30,000 বছর পরে যে ঢলিয়া পড়বো, কুনু মানুষের আর জ্ঞান রইতো নায়। কুদরতি ভাবে আবার যে সময় তারারে হজাগ করি দেওয়া অইবো, মহান রব্বুল আলামিনে জিকাইবা, "কেমন লাগলো?" জান্নাতি অকলে কইবা, "আমরা আনন্দে আত্মহারা হইয়া হার্ট ফেল করি তো সব মারা গেলাম অনে, যেহেতু ই কালে আর মরণ নাই, এর লাগি মরছি না। যদি মরণর বিধান আর বাকি থাকতো, তে সব মারা যাওয়ার কথা আছিল। অত মজা আমরার লাগছে, অত মজা লাগছে, আমরা আনন্দে আত্মহারা অইয়া আমরা অজ্ঞান অইগেছি।" ই তিলাওয়াত হুনতায় নি, আল্লাহর তিলাওয়াত? ই মজলিসো যারা শরিক অইবা, এরা দুনিয়াত গান হুনিয়া কান নাটাইলে যাইতা পারতা নায়। যারা দুনিয়াত গান হুনিয়া কান নাটাইছইন, এরা মাতো না, এরা ই মজলিসো যাইতা পারতা নায়। আরে বাপ রে বাপ, যাইতে লাগে 6 আনা, আইতে লাগে 6 আনা, আইতে যাইতে 12 আনা, উসল হইল না বন্ধু 3 দিন। বন্ধু 3 দিন তোর বাড়িত গেলাম, দেখা পাইলাম না বন্ধু 3 দিন। বুধবারে শুভযাত্রা, বৃহস্পতিবারে মানা, শুক্রবারে প্রেম প্রীতি হয় না 16 আনা। শনিবারে যাইয়া বন্ধু দেখা পাইলাম না বন্ধু 3 দিন। বন্ধু 3 দিন তোর বাড়িত দেখা পাস না তে যাস কেনে? এই হুঙ্গা বেবার, যাস কেনে বে? যাস কেনে পাস না তে? যেনো মিলে অনো রাস্তা। ادعوني أستجب لكم وإذا سألك عبادي عني فإني قريب। ও নবীজি, আমার বন্দা অকলে আপনারে জিকাইন, وإذا سألك عبادي عني, আমার ব্যাপারে কান্দাত থাকলে আস্তে আস্তে ডাকমু, দূরই যদি আল্লাহ থাকইন চিল্লাইয়া চিল্লাইয়া ডাকমু, আপনে জানাই দেউকা, فإني قريب, আমি কান্দায় কান্দায় থাকি। অন্য আয়াতো কইন, ونحن أقرب إليه من حبل الوريد, তুমার শাহরগটা তুমার লাগি যে পরিমাণ কাছাত, আমি আল্লাহ তুমার লাগি এর চেয়েও আরো কাছাত। সুবহানাল্লাহ। أجيب دعوة الداع إذا دعان। আমার বন্দা বান্দিয়ে যে কোনো মুহূর্তে ডাক দিলে আমি সঙ্গে সঙ্গে জবাব দেই। দিন অইলেও জবাব দেই, রাইত অইলেও জবাব দেই, সুখে ডাকলেও জবাব দেই, দুঃখে ডাকলেও জবাব দেই, কুন্তা চাইলেও জবাব দেই, কোনো অভিযোগ করলেও শুনি জবাব দেই। যারে 24 ঘন্টা ডাকলে পাওয়া যায়, এরে থুইয়া তার বাড়িত আর 3 দিন যাইতে কেনে? যাইস না আর কোনো দিন। ঠিক। তার বাড়িত যাইস না আর কোনোদিন, তবুও যায়। ওই তুমার কথা যেবলা আমার ইয়াদ অয়, খালি সাতসাতি করে। তুমার কথা যেবলা ইয়াদ অয়, আহা, ই মহব্বতটা কার লগে লাগতো আছিল? কার লগে লাগতো আছিল? মখলুকর লগে মহব্বত যে লাগাইবো, এ উষ্টা খাইবো। মাতইন না দেখি। ফিরিতির বাজারো যতগিয়ে বেটি বালা পাইছে, হকলটি কালার নি না কালার নায়? মাতো না? প্রেমর বাজারো যতগিয়ে ডুব দিছইন, হকলটি কালার নি না কালার নায়? সবটি কালার। তুমি নি পয়গাম্বরেও আল্লায় ছাড়ছইন না। ইউসুফ আলাইহিস সালাম ছোট্ট ফুয়া, ইয়াকুব আলাইহিস সালামে নমাজো খাড়া অইছইন ফুয়ারে অনো থইয়া। কইতাম নি না বাদ দিলিতাম? মাতো না বা। আমার তো সারেগামা নাই, আগর জানা অইতা। কিতা করতাম তে? ইউসুফ আলাইহিস সালাম ছোট্ট ফুয়া, বাফে লাগছইন নমাজো। তা আমরার মসজিদো লইয়া আইন না নি, আখতা আধা নমাজ অইগেছে, চিল্লাইয়া জান দিলার। বেটায় সালামও ফিরাইতো পারে না, কিন্তু আর চিল্লাইতে, চিল্লাইতে, চিল্লাইতে হেরান অইগেছে। অয় নি আখতা? বাফে নমাজো লাগছইন, আর তাইন কিতা জানি দেখছইন, ডরাই গেছইন না কিতা, আর চিক মারি দিছইন। নমাজো তো ধ্যান থাকতো কার মুখা? আল্লাহ মুখা। ফুয়া যেমনে চিক মারছে, ধ্যান গেছে গি ফুয়া মুখা, আমার ফুয়ার কিতা অইলো? ধ্যান আছিল আল্লাহ মুখা, ছুটিয়া গেছে গি ফুয়া মুখা। আল্লায় কইন তে, ছুটাইলিছো, হিকাইমু তুমারে। হিকাইমু তুমারে। ধ্যান আমার মুখা, গেল কেনে ফুয়া মুখা? 40 বছরর ভিতরে ই ফুয়ার চেহারা আর দেখবার দিছইন না আল্লায়। কিলা? ভাইয়াইন্তে বাফর গেছ থাকি চাইয়া নিলা যে আমরা আমার ভাইরে লইয়া পারো যাইমু, ফলমূল খাইমু, ঘুরাইমু গারাইমু, দিলাউক্কা। ما لك لا تأمنا على يوسف। ও আব্বু, ইউসুফর ব্যাপারে আপনে আমরারে বিশ্বাস করইন না, কিতা অইছে? أرسل معنا غدا يرتع ويلعب। কাইল আমরার লগে দেইন যান। খেলাধুলা করবো, ফলমূলও খাইবো। আইগুরে এখানে ঠুন্ডা বানাইলিরা অনো রাখিয়া। وإنا له لحافظون। আমরা হেফাজত করবো নে, চিন্তা করইন না যা। রাইত তাইন স্বপ্নে দেখিলিলা ইয়াকুব আলাইহিস সালামে যে আমার ইউসুফ কুনানো গেছে জঙ্গলো, আর 10টা বাঘে বেড়িলিছে, মারিলিতো। এর মাঝে একটা বাঘে আইয়া নয়টারে সামলাইলিছে, আর অউ সময় ইউসুফ কুনানো মাটির তলে লুকাই গেছে, তাইন আর পাইছইন না তুকাইয়া। অউ রাইত দেখিলিছইন, আর সকালে তারা লইয়া যাইতো। লাগছে রে বেটা। সকালে যখন আইছে নেওয়াত, কইলা, "রে বা, আমার তো জানে মানের না, আমার সন্দেহ লাগে আমার ফুয়ারে নি বাঘে খাইলায়।" স্বপ্নে দেখছইন না নি রাইত, পয়গাম্বর? কইলো, "আমরা 10 ভাই, শাহী জোয়ান, 10গু ফুয়া আপনার থাকতে যদি এক ফুয়া হেফাজত করতা না, ই জীবন রাখিয়া কিতা অইতো? কিলাইয়াও তো বাঘ মারিলিমু 10গি আমরা যদি ধরি, বাঘ যাইবো গি নি ছুটিয়া, কি তাগড়া জোয়ান আমরা।" বাবে কইলা, "তে আর বাঁচা যাইতো না, আচ্ছা যাও, লইয়া যাও।" বাফর সামনে অলা ইউসুফরে লইয়া কান্দো, লইয়া যাইরা তারা, বাবা যে মায়ার ভাই কান্দো। বাফে বাড়ির বাইরে খাড়া অইছে। আর দেখা যায় না রে, ফুন্না কলার হগালাত গেছে গি, আর দেখা যায় না। যেমনে দেখছে আর দেখা যায় না, কান থাকি ইটা মারি ফালাইয়া কইলো, "আট বেটা, আট তোর।" ইগু কয়, "ভাই সাব, ই কিতা করো?" বলে, "ই কিতা নায়, তোর আট।" আর না, কিতা অইছে? বলে, "তোর 11গুরে কও, 11গু বুঝছো নি? إني رأيت أحد عشر كوكبا والشمس والقمر والقمر رأيتهم لي ساجدين।" বাপর গেছে কইছলা, "11 তারকায় আর চন্দ্র সূর্য আমারে সইজদা করে, আমি দেখছি।" অউ কয়, "11টারে ক তোরে নিতো কান্দো করি।" লাগছে নি? ইনো গিয়া কাপড়-উপড় খুলিলিছে জঙ্গলো, খুলিয়া লেমটা করিয়া আর কুয়া, এখানে পরিত্যক্ত কুয়া, তলে ছাড়ি দিব নিয়ত করিলিছে। "ও ভাইসাব, ইতা করো কেনে?" "এই হর। ও ভাইসাব, আমারে না আল্লাহ, এই, এই, বানু, এই।" লেমটা করি ছাড়ি দিছে। কুয়ার তলে আছিল পাথর। আল্লায় কইলা, "ও জিব্রাইল, ইউসুফ পানির লাগ পাইবার আগে পাথর অলা আনিয়া বাওয়াইয়া তান শরীলো লাগাইবা, ইউসুফর শরীলো জানি পানি লাগে না।" আর এরা কাপড় খুলিলিছে, ইউসুফর গলাত তাবিজ আছে একটা, তাবিজ। ইব্রাহিম আলাইহিস সালামরে অগ্নিকুণ্ডর সময় যে কুর্তা দিছলা আল্লায়, জান্নাতি কুর্তা, ইটা ইয়াকুব আলাইহিস সালাম পর্যন্ত বংশানুক্রমে আইছিল। অগু দিলাইছলা কবজো ভরিয়া গলাত হেফাজতর লাগি। কইন টান মারি খুলো আর তানরে ফিন্দাইয়া দেও। দুনিয়ার মানষে খুলছিলা দুনিয়ার কাপড়, আল্লায় লাগাই দিছইন জান্নাতি কাপড়। বিয়ালি বালা কান্দি কুটি আইছইন। وجاءوا أباهم عشاء يبكون। কান্দি কান্দি কইরা, "এই কান্দস কেনে বে?" "ইউসুফরে পোকা খাইছে।" "এই পাগল আল্লাহ। এই কান্দস কেনে?" "আপনে তো বিশ্বাস করতা না, জিগাইয়া দেখো।" বিশ্বাস না করলে দেখো, কুর্তা আনছি, রক্ত লাগাই। ভঙ্গি সঙ্গি আর কি, আসলে কুন্তা না, বাবর কান্দা। দেখি বা কুর্তাটা, ও, হাছাউ তো রক্ত। আমার ফুয়ারে জানি কোন শিক্ষিত বাঘে খাইছে রে। কুর্তার ভিতর থাকি ফুয়ারে ছিরি ফারি খাইলিছে, কুর্তাটারে পারছে না, অত শিক্ষিত বাঘে আমার ফুয়ারে খাইছে। বাপে বুঝবার বাকি রইছে নি? 3 দিন পর্যন্ত কুয়াত থাকলা, বড় ভাই ইয়াহুদায় লুকাই লুকাই এনে খানি দিতা হনো বালতিত। 3 দিন পরে কাফেলায় পাইলো, এর বাদে এরা সামান্য পয়সায় বেচলা, মিশর গেল, মিশর থাকি আজিজে মিসরর ঘরো গেল, ইখান থাকি বেটা মিশরের শেষ পর্যন্ত রাষ্ট্রপ্রধান অইলো। এর পরেও বাবা ইয়াকুব আলাইহিস সালামরে যে ই কথা জানাইতা, "আব্বু, আমি বালা আছি, আমি মিশরের আজিজে মিসরর ঘরো যে মজায় মজায় খাইয়ার", চিঠিও লেখতা অইছে না, পারমিশন নাই। এরপরে যে সময় তাইন রাষ্ট্রের মালিক অইলা, ই সময়ও যে দূত পাঠাইয়া, "আমি আছি বা", ই কথার পারমিশন নাই। দেশো যখন দুর্ভিক্ষ আইছে, আইছইন 10 ভাইয়ে 10 উট লইয়া, হুনছইন মিশর এক বাদশা বড় বালা, মাইনষেরে এখানে ন্যায্য মূল্যে মাল দেয়, ই বেটাগু বড় বালা, আমরার দেশো টেকা দিয়াও মাল মিলে না, ওরে ভাইয়াইন যাই, 10 উট লইয়া তারা গিয়া হাজির। তারা 10গু আইছে পরে, চেহারা দেখিয়াউ ইউসুফ আলাইহিস সালাম বুঝিলিছইন, এগুইন তো আমারে কুয়াত ফালাইছলা যেগুইন তো এগুইন। রাজদরবারো অর্ডার দিলা, 10 জন মেহমান আছে, খানা তৈয়ার করো। সুবহানাল্লাহ কইতায় নায়? 10 জনর খানা তৈয়ার অইছে। ইউসুফ আলাইহিস সালাম নিজে লগে খানাত বইয়া একলগে ভাইয়াইনরে লইয়া খাইছইন। এ সময়ও কইন না, কইও গিয়া, তুমরার বাপ যে ইয়াকুব আলাইহিস সালাম, খালি জিকাইন, "তুমরার বাড়ি কই বা?" বলে, "আমরার বাড়ি কেনান রে বা, আমরা পয়গাম্বরর আওলাদ, ইয়াকুব আলাইহিস সালামর ফুয়াইন।" ই সময় তো আঞ্জামারি ধরি কইতা না নি বলে, "ওই তো রাগ থাকাতে বান্ধিয়া দুইটা অগুনরে ফিটো, আমারে কুয়াত ফালাইছিল, ওই মারো বে অগুনরে।" ইখানও করলা না, আর নিজর পরিচয় দিয়া কইলা না, বাপর গেছে গিয়া কইও আমি আছি, ইটাও অইলো না। 10টা উট বুঝাই করি দিছে, এরা থুড়া যে পয়সা লইয়া আইছিল, সারা পয়সা বস্তার ভিতরে লুকাইয়া ভরিয়া ফিরত দিলাইছইন। কেনে? বাদশার নিজের পরিবারস্থ লোকের ভাতা নেওয়া তার লাগি বৈধ। কাজে ইয়াকুব আলাইহিস সালামর যত আওলাদ, এরারে খানা বাবদ টেকা ফিরত দেওয়া 16 আনা বৈধ, ইটা কুনু কিতা নায়, বস্তা চুরি নায়। আর কইলা, "তুমরা ভাই কয়জন?" বলে, "আমরা তো এক মার ঘরো আমরা 10 জন, আর আমরার হাতনর ঘরো আরো দুই ভাই আছইন।" কিসে? একজনরে বাঘে খাইলিছে, আর একজন ছোট্ট, বাপে আতছাড়া করইন না। বাঘে যারে খাইছে, ইউসুফে জানরা না নি কারে খাইছে বাঘে? বাঘে খাওয়ার কিচ্ছাটা কিতা তান জানা আছে না? কার লগে কার গফ করে? হ্যাঁ? কুন্তা মাতলা না, ই ফিরা গেছে গি। আগর ফিরা যুদি বাইরে লইয়া না আও, তে এক ছটাক গম দিতাম নায়, বাই হেনরে লইয়া আওয়া লাগবো। জি ইনশাআল্লাহ, আমরা বাপরে বুঝাইমু। বাদর ফিরা বাপরে বুঝাই উঝাই আবার, না বেটা, আগর ফিরা ফুয়া খুয়াইছত, ই ফিরাও খুয়াইলিবে। জি না বা। খুব বালা করি ওয়াদা উদা লইয়া দিছইন। আর ই ফিরা খাইয়া ঘরো টেকাও নাই, অউ যে অচল টেকা কতটা ওটা লইয়া আইছে। বিবিজাতি মুজজাতিন, বিবিজাতি মুজজাতিন, অচল কিছু টেকা লইয়া আইছইন তারা। আইয়া কইলা, আজিজে মিসির, আপনে কিছু আল্লার ওয়াস্তে আমরারে দেও। অবস্থা নার্ভাস, খাইয়া বাঁচি। অউ অচল কিছু টেকা লইয়া আইছি, যুদি আপনার মনে চায় অগুইন রাখো আর আমরারে হকলরে দিয়া দেও। অউ ভাই অগুরে লগে আনছি। ফতো বিনিয়ামিনরে, তোরে না নিলে, তোরে না নিলে গম দে না, তোরে না নিলে ফতো মারছে তানরে। বিনিয়ামিন, তোরে না নিলে বেটা, তোর লাগি আমরা দশা করিও। এ বেটা হুরু মানুষ, এমনু আইছে, আর ইতা টেকর টাকর খাইয়া মন অইগেছে খারাপ, মন বেজার। কইয়া দিছইন, "ওলা বাটে গিয়া হামাইও রেবু, দরজা বাটি বাটি হামাইও, একলগে 10গু হামাইলে মাইনষে দেখলে নজর লাগাই দিবো।" লা তাদখুলু মিন বাবি ওয়াহিদিন ওয়াদখুলু মিন আবওয়াবিন মুতাফাররিকা, ভিন্ন ভিন্ন দরজা বায় হামাইও, মাইনষে দেখলে নজর লাগাই দিবো। হামাইছেন, হামাইছেন। বিনিয়ামিনরে মুখ বেজার দেখিয়া কানে কানে নিয়া কইলা, "রে ভাই, তোর মন বেজার কেনে?" কয়, "ইতা আমারে মারছইন ফতো।" মারছইন। আর যাইতে না, ইনশাআল্লাহ, তোরে আটকাইমু। আমি তোর ভাই ইউসুফ। এরা বুঝ পাইছে না, এরা বুঝ পাইছে না। আমি তুমার ভাই ইউসুফ, এরার আতো আর তুমারে দিয়ার না ফিরত, নিশ্চিন্তে বই থাকো। খানার সময় এরা 10 ভাই, বর্তন আনাইছইন ছয়টা। পাঁচ বর্তনো 10 ভাই বই গেছইন, আর বিনিয়ামিন একলা, তার লগে বড়া নাই। কইলা, "আমি আছি।" মিলি গেছে না নি? মিলি গেছে না? মার ঘরর তুই ভাইও, হি ভাইও, এরা জানে না। যাইবার সময় কইলা, "বিনিয়ামিনর গাঠির ভিতরে হারাই দেও, খট্টা, সোনার, বাদশার খট্টা একটা হারাই দেও। এরা আটকাইলিতাম অইবো, এমনে আটকাইলে এরা মানতো নায়।" গেছে গি কটাল ফুরর ফুর ফাড়াইয়া হগালাত, গেদা মিয়ার বাড়ির কান্দাত। তাইন হুন্তা করি গেদা মিয়া কইছে, গেদা মিয়ার বাড়ি ফুলর হগালাত। এ বেটাইন, এই তুমরা চুর, খাড়াও, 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 এই তুমরা চুর। ইন্না লিল্লাহ। কিতা অইছে রে বা? ইন্নাকুম লাসারিকুন, তুমরা তো চুর বেটাইন। তুমরার কিতা নাই অইছে কও? বলে, কিতা নাই অইছে? নাফকিদু সুওয়া মালিকিন। যেগুদি খট্টা দি মাফিয়া উফিয়া দিছলাম, সোনার খট্টা, ইগু নাই অইগেছে। আর ইউসুফ আলাইহিস সালামে কইয়া দিছইন, করেদি কইবা, আর বিচার কইও কুন শরীয়তে অইতো। ইয়াকুব আলাইহিস সালামর শরীয়ত অইলো, চুর যুদি ধরা খায়, তে যার চুরি করছে আজীবন তার গুলাম, আর পথ নাই। আর ইউসুফ আলাইহিস সালামর শরীয়তো চুরে যুদি ধরা খায়, তে জুত মতো বান্ডিশ দিতায়, জীবনের ফিটা হেনরে দিতায়। এখন যুদি ইউসুফর শরীয়তে ধরা খায়, তে ভাই আরো ফিটা খাইবো নি না খাইতো নায়? কইলা, না, হেরারে জিকাইও, যুদি তুমরা চুর অও, তে তুমরার বিচার কিতা? তে হেরা যেটা জানে ওটা কইবো। হেরা কইছে, যুদি আমরা চুর অই, তে যার কাছে মাল পাইবা, আজীবন তুমার গুলাম। খুলো বস্তা। এক, দুই, তিন, চাইর, পাঁচ। নাই, খট্টা নাই। এরা একটু টাইট অইগেছে। অতটা খুলিয়া যখন পাইছে না, তার পাইতো নায়। 10টাও খুলিলিছে, পাইছে না। এরা ইচ্ছা করি হগুন আগে খুলে, ইগু খুললে তো কইবো, তারার জানা আছে, পয়লা খুলিলিছে হগু। খুলছে না। অকলর হেষে গিয়া যেমনে খুলছে বিনিয়ামিনর গাটি, খট্টা মিলি গেছে। ইন্না লিল্লাহ। قالوا إن يسرق فقد سرق أخ له من قبل। বিনিয়ামিনে যুদি চুরি করিয়া থাকে, তে তার ভাইয়েও চুরি করছিল। কার গেছে কর? কার গেছে কর? যার লগে মাতের হেনরেও চুর কর, চিনে না কি? যুদি এইন চুরি করি থাকইন, তে তান ভাইয়েও চুরি করছিলা। কি কিচ্ছা চুরি মানে? বলে, ছোটবেলায় ইউসুফ আলাইহিস সালামর মা মারা যাওয়ায় দিলাইছলা ফুফুর বাড়িত, ফুফুয়ে ফালছইন। অত সুন্দর ফুয়া, 4 বছর ফালিয়া, অখন ভাইয়ে আনিল, ইতা দিলাইতা, জানে আর মানে না, কইলজাত ধরিলা, আমার অত মায়ার ফুয়া ভাইফুত, কিলা দিলাইতাম? তে তান শরীয়তো তো আছে, চুরিত ধরা খাইলে গুলামি করা লাগে। ফুফুয়ে কিতা করছইন, স্বর্ণর আরক জিনিস তার ফারো হারাইয়া দিলাইছইন। ছোট মানুষ আর বুঝে নি, স্বর্ণর জিনিস আরকটা হারাই দিছইন তার ফারো। দিয়া কতখান যাওয়ার পরে করেদি গিয়া কইলো, "ও ভাইসাব, ভাইসাব, খাড়াও।" "কিতা অইছে বে?" "না রে বা, আমার একটা জিনিস পাইয়ার না, তুমার অউ সাবালে নি আনিলিলো দেখি।" বলে, "ই কিতা কস? খাড়াও রে বা দেখি।" অনে আইয়া তার ফারু রাত আইয়া ফারো মিলি গেছে। ইন্না লিল্লাহ। তে তান শরীয়ত মতো তো দিয়া যাইতা গি না নি, তাইন দিয়া গেছইন। নেগো বইন রাখিলা ফুয়া। আসলে তাইন ইখান কৌশল করছইন, ফুয়ার মায়া ছাড়তা পারা না, আরো কখান দিন দেখতা। চুর বানাইবা লাগি নায়। তাইন ই কৌশল করছইন, ভাইফুত গুরার আর কখান দিন আমি দেখি। আরো 2 বছর গেছে পরে, কইলা, "অখন তো ফুয়া কিছু শিয়ান অইছে, তে আর দিলাই ভাইরে।" অউ ভাইরে আনিয়া কইলা, "বা তুমার ফুয়া রাখিলাও, লাগতো নায়।" অউ যে ফুফুয়ে ফারো পাইছলা, চুরি নায় নি? "إن يسرق فقد سرق أخ له।" ইগে চুরি করলে তার ভাইও চুর আছিল, চুরি করছে। ইউসুফ আলাইহিস সালাম সময় কিতা করতা আছলা? কয়েকটা চড় দিতা না নি এরারে? কুনটা মাতিছে? খালি অতখান কইলা, "هل علمتم ما فعلتم بيوسف وأخيه؟" এই, ইউসুফর লগে কিতা করছিলায়, তুমরার ইয়াদ আছে নি? এই, দেখ চাইবে করি ইউসুফর লাখান লাগের না কিতা? এই, ইউসুফ, ইউসুফ, দেখ চাই মনে হয় ইউসুফ, ইউসুফ লাগে। ই মিশরর বেটা ইউসুফ পাইবো কই থাকি? এ যখন কয় ইউসুফর লগে কিতা করছি, তে এরা কিতা করছে তার জানা আছে না? এই, দেখ চাই রে, তার মুখর গঠন তো মনে হয় ইউসুফর লাখান লাগের বে, ওই দেখবে। ওই রে, এই তো ছোট আছিল বে, অখন তো বড় দাড়ি দুড়ি উঠিয়া পুরান অইগেছে ইটা তো, অখন তো তবু মূল গঠন জাগাত মনে হয়। قالوا أئنك لأنت يوسف। আপনে ইউসুফ নি? সুবহানাল্লাহ কইতায় না। قالوا أئنك لأنت يوسف। আপনে ইউসুফ নি? قال أنا يوسف وهذا أخي। আমি ইউসুফ, হে আমার ভাই, আমার লগেও জুলুম করছিলায়, তার লগেও করছিলায়। قال أنا يوسف وهذا أخي। আমি ইউসুফ, হে আমার ভাই। পালপিটেশন শুরু অইছে না নি? মনে হয় বান্ধাইলিবো, মনে হয় বান্ধাইলিবো। لا تثريب عليكم اليوم يغفر الله لكم। আইজকুর দিন তুমরার উপরে কুনু মুআখাজা নাই, মাফ করি দিলাম, আল্লায়ও মাফ করি দেউক। মাফ করি দিছো, মাফ করি দিছো। কাজে ইউসুফ আলাইহিস সালাম যখন মাফ করি দিলাইছইন, আমরা আর এরার বদনাম কওয়া জায়েজ নাই। ঘটনার ধারাবাহিকতার কারণে কওয়া লাগে, কিন্তু শেষ পর্যন্ত ফাইনাল ফয়সালা, তারার কুনু বদনাম কইতা না। তাইন কইলা, "তে আর এক কাম করো, অউ কুর্তাটা নেও, নিয়া আমার বাপর চকুর মাঝে অলা দিবা।" এরা কইলো যে, বাপে তো কানতে কানতে ইউসুফ ইউসুফ কইতে কইতে ইবায় নালা অইগেছে, আর চউখ গেছেগি। বলে, "চউখ অউক জাগাত আইবো।" অউ কুর্তা ওটা নিয়া কিতা করবায়? বাপর চকুর উপরে দিবায়, আর বাপর চউখ ভালা অইযিবো। গুষ্টির মাঝে ভাই ভাতিজা নাতি নশা যা আছইন সব লইয়া মিশর আও, আর কেনান থাকার দরকার নাই। রাষ্ট্রীয় মর্যাদায় দেশো আইবা, ই দেশো থাকবায়। এরা খালি ইবায় থাকি রওয়ানা দিছে। আর বস্তা ভরিয়া কাপড়ে চুপড়ে দিছে না। কারণ বাদশার কুটুম আইলে ফাড়া কাপড় লইয়া সুন্দর লাগবো নি? যেলা মান বাঁচে অলা কাপড় চুপড়ও দিয়া দিছে। কাপড় চুপড় লাগাইয়া তারা তো রওয়ানা দিবা। ইবায় খালি তারা যাইতো কেনান পথ দিছে। বুড়া বেটা ইয়াকুব আলাইহিস সালাম। ইউসুফর গেরান লাগে বে। ইউসুফর গেরান লাগে। সুবহানাল্লাহ কইতায় নায়? 40টা বছর গেল, ই নাক তো আছিল অখানো। কুনুদিন তার নাকো ইউসুফর ঘ্রাণ লাগছে না। আইজ খালি পারমিশন অইছে, এরা মিশর রইছইন, তাইন কেনান, অউ মিশর থাকি কেনান অতখান দূরত্বর পরেও কেনান থাকিয়া কইলা, "আমার নাকো তো ইউসুফর ঘ্রাণ লাগে।" সবরে লইয়া আইছইন। তাইন শহর থাকি বারাইয়া টেজ বানছইন গিয়া ফারাইর চউক। বাপরে ইস্তেকবাল জানাইতা হাজার হাজার সৈন্য সামন্ত লইয়া গিয়া টেজ বানছইন, অভ্যর্থনার লাগি 11 বাইর 11 চেয়ার, মা বাপর লাগি আরো দুই চেয়ার, তান লাগি আরো চেয়ার। আর যে সময় তানরে বুয়াইয়া রিসিভ করা অইছে, আর তুরা বাপ পুতে দুই কথা যেমনে কইছইন, শেষ করি দিতাম না। কানাকানি করা লাগতো না, বে শেষ করি দিমু তো। হ্যাঁ? হ্যাঁ? ও। খালি কইছইন যে, "রেবো আব্বু, জেলো আছলাম, আল্লায় আমারে জেল থাকি বার করছইন।" সারা ঘটনা কইছইন না। মূল বিষয়টা উদ্ঘাটন যখন অইগেছে, ইয়াকুব আলাইহিস সালামও সইজদাত পড়ি গেছইন, 11 ফুয়া এরাও সইজদাত পড়ি গেছে, মাও সইজদাত পড়ি গেছইন। "হাযা তা'উইলু রু'ইয়ায়া মিন ক্বাবল।" ও আব্বু, 11টা নক্ষত্র আর চন্দ্র সূর্য যে আমারে সইজদা করছিল, আপনার কাছে স্বপ্ন কইছলাম, এই তো এই মুহূর্তে স্বপ্নটা বাস্তবায়িত হইল। "ইন্নী রাআইতু আহাদা আশারা কাওকাবান।" 11টা নক্ষত্র, ওয়াশ শামসা ওয়াল কামার, শমস অইলা বাপ, কমর অইলা মা। এই তো 11টা তারকা আর চন্দ্র সূর্য আমারে এই মুহূর্তে সেজদা করলা, আমার স্বপ্নটা আইজ বাস্তবায়িত হইল। মধ্যখানে 40 বছর গেছে, বাপে ফুয়ায় দেখা নাই। কেনে নমাজো ইউসুফে কান্দি দিছিল আর তুমার ধ্যান গেছিল ইউসুফ মুখা, পয়গাম্বরে ছাড় দিছইন না, 40 বছর পর্যন্ত সরাইয়া রাখছইন। আর চউকর পানি যাইতে যাইতে ঘা অইছে, চউক নষ্ট অইছে। এরপরে 40 বছর শাস্তি দিয়া বাপে পুতে আবার মিলাইয়া দিছইন। এরলাগি মহব্বত আলো আওলাদর লগে যা অইবো, এর চেয়ে আল্লাহ এবং নবীর লগে এর চেয়ে বেশি অইতো। ঠিক আছে, ইনশাআল্লাহ। আল্লাহ পাকে হকলরে তৌফিক দান করুক, আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।